ذي قرة عيوني، ها هي صلاتي. الحمد لله والصلاة والسلام على رسول الله. ނަމާދަށް އަޅުގަނޑުމެން ހިނގާ ހިނގުމަކީ ވެސް އެއީ މަތިވެރިވެގެންވާ ހިނގުމެއް. އެ ހިނގުމަކީ އެއީ ބަރަކާތް ލެއްވިގެންވާ ހިނގުމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ނަމާދަށް ހިނގާފަ ދިޔަކަމުގަ ވާނަމަ، އަދި އެ ނަމާދުން އެނބުރި އޭނާ އައިކަމުގަ ވާނަމަ، އެ ހިނގާ ހިނގުމުގެ ސަބަބުން، އަދި އޭނާ އެނބުރި އަންނަ އައުމުގެ ސަބަބުން ވެސް އޭނާއަށްޓަކާ ސުވަރުގެއިން މަންޒިލް ތައްޔާރު ކުރެވިގެން ދާނެ ކަމަށް. އެއީ ހެނދުނާ ހަވީރު ނުވަތަ ކޮންމެ ވަގުތެއްގަ އޭނާ މިސްކިތަށް ހިނގާ ހިނގުމެއްކަމުގަ ވިޔަސްމެ. ހަމަ އެހެންމެ ޢުޘްމާން ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އައިސްފައިވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ކަމަށް، މީހަކު އޭނާގެ ގޭގަ ވުޟޫ ފުރިހަމަކޮށްގެން، ނަމާދަށްޓަކާ އޭނަ އެކަމުގެ އުއްމީދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅުތަކު ތެރެއިން ގެކޮޅެއްގަ ފަރުޟު ނަމާދު އަދާކުރުމަށް އޭނަ އައިކަމަށްވާނަމަ، އޭނާ އަޅާ ކޮންމެ ފިޔަވަޅަކީ އެއީ އޭނާއަށްޓަކާ ހެޔޮކަމެއް ލިޔެވިގެންދާނެ، އަދި އޭނާ ނަގާ ކޮންމެ ފިޔަވަޅަކީ އޭނާ ކިބައިން ފާފައެއް ފުހެވިގެން ދާނެ ޢަމަލެއް ގޮތުގަ ވެގެން ދާނެ ކަމަށް. ހަމަ އެހެންމެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އައިސްފައިވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރެއްވި ފަރުޟު ނަމާދުތަކު ތެރެއިން ނަމާދެއް އަދާކުރުމަށްޓަކާ، ﷲގެ ގެކޮޅުތަކު ތެރެއިން ގެކޮޅަކަށް ހިނގައިފި މީހާޔަށް ޙައްޖެއްގެ ދަރުމަޔާ ޘަވާބު ލިޔުއްވެވޭނެތެ. އަދި ހަމަ އެހެންމެ ސުންނަތް އަޅުކަމެއް އަދާކުރުމަށްޓަކާ ހިނގައިފި މީހަކަށް ސުންނަތް ޢުމްރާއެއް އަދާކުރުމުގެ ދަރުމަޔާ ޘަވާބު ލިބިގެން ދާނެ ކަމަށް. އެހެންކަމުން ލޮބެތި އަޚުންނޭ، ލޮބެތި އުޚްތުންނޭ، ނަމާދު އަޅުގަނޑުމެން އަދާކުރުމަށްޓަކާ ހަމައެކަނި މިސްކިތުގެ ޖަމާޢަތުގަ ބައިވެރިވާ ބައިވެރިވުމާ އަދި އެކުރާ ނަމާދުގެ އިތުރުން އެ ނަމާދަށްޓަކާ އަޅުގަނޑުމެން ވުޟޫ ކުރުމާ، ޠަހާރަތު ލިބިގަތުމާ، އަދި ހަމަ އެހެންމެ އެ ނަމާދަށްޓަކާ އަޅުގަނޑުމެން ހިނގާ ހިނގުމާ، އެ ނަމާދުގެ ނިޔަތުގަ އަޅުގަނޑުމެން އެ އަންނަ ވަގުތުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ބަރަކާތް ލައްވަވާ، އަޅުގަނޑުމެންނަށް ހެޔޮ ދަރުމަ ލިބޭނެ ގޮތް މިންވަރު ކުރައްވާފަ. އަޅާ ކޮންމެ ފިޔަވަޅަކަށް، ނެގޭ ކޮންމެ ފިޔަވަޅަކަށް އަޅުގަނޑުމެންނަށް މިވަނީ ހެޔޮކަމެއް ލިޔުއްވި، އަދި ފާފައެއް ފުހެވޭނެ ގޮތުގަ، އަދި ހަމަ އެހެންމެ މި ހިނގާ ކޮންމެ ހިނގުމަކުން ސުވަރުގޭގަ އަޅުގަނޑުމެންނަށްޓަކާ މަންޒިލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކޮށްދެއްވާނެ ގޮތުގަ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ذي قرة عيوني، ها هي صلاتي.